哈羅德·布魯姆 Harold Bloom 有本書叫《The Anxiety of Influence》，中文譯本叫做《影響的焦慮》，講嘅係後人面對前人偉大作品嘅焦慮同埋想要超越嘅野心。從我哋現代人嘅角度嚟睇，李白係數一數二嘅偉大詩人，但當佢見到崔顥嘅提壁詩《登黃鶴樓》，一股反叛嘅野心同雀躍直衝心頭，我一定要超越呢首詩。我哋上集已經講咗，登黃鶴樓嘅成功一大部分係因為崔顥用七言歌行嘅方法寫律詩，而大家都知道七言歌行正係李白最擅長嘅詩體。倘若唔係為咗同崔顥呢首詩 PK， 我諗李白一定能夠用佢自己擅長嘅歌行筆法寫出勝過崔顥嘅詩篇。佢用歌行體寫五律送友人，俾我哋留下咗千古流傳嘅佳句浮雲遊子意，落日故園情。其實佢完全可以如法炮製，用歌行體嚟寫七律。可惜，或者係被崔顥登黃鶴樓所激，佢呢首登金陵鳳凰台卻相當老實咁遵守律詩嘅規則，結果係揚短避長，將自己無邊嘅想象力同浪漫帶上咗鐐銬，唔能夠將自己絕世嘅詩才發揮出嚟。點解話李白呢首詩一定受到崔顥登黃鶴樓嘅影響呢？不如我哋先一齊讀一讀呢首《登金陵鳳凰台》啦。登金陵鳳凰台，李白。鳳凰台上鳳凰遊，鳳去台空江自流。吳宮花草埋幽徑，晉代衣冠成古丘。三山半落青天外，二水中分白鷺洲。總為浮雲能蔽日，長安不見使人愁。唔理傳說點樣，從詩嘅實際寫作嚟睇，李白呢首《登金陵鳳凰台》確實係同登黃鶴樓針鋒相對。我簡單舉四個證據：第一，用同樣嘅尾韻，例如舟、愁等都係壓平水韻11游。第二個證據係字詞嘅重複，崔顥黃鶴重複咗3次，李白鳳至亦重複咗3次。第三，結構嘅相似，首聯崔顥空如黃鶴樓，而李白寫台空江自流十分相似，尾聯使人愁亦係同樣嘅字眼。第四，從整體情感上都係一種對歷史變遷同時間流逝嘅感嘆。咁李白呢首《登金陵鳳凰台》同崔顥登黃鶴樓相比點樣呢？前人對呢兩首詩嘅優劣已有唔少嘅評判，有學者認為兩首詩旗鼓相當，好似劉克莊話金官兩詩，真敵手其也；亦有學者認為崔詩更勝一籌，好似王世茂、王世貞都唔中意李詩，王世貞仲話李白呢首詩效顰黃鶴樓，可厭，係比較激烈嘅評價。當然，亦不乏中意李詩嘅說詩家，好似澤又話李詩愛君憂國之意，遠超過鄉關之念，從立意上偏袒李詩。對呢兩首詩嘅比較，我有啲不吐不快嘅睇法，所以忍唔住要妄評詩仙嘅大作。我認為李白呢首詩嘅每一聯都比唔上登黃鶴樓。而家我哋逐句對比嚟睇，講講我點解會有呢種睇法。首聯，崔顥寫已乘黃鶴去，只有仙人才可以乘鶴而去，但佢唔講仙人，而用故人呢個詞，將仙人視為同自己一樣嘅普通人，拉近咗仙人同自己嘅距離。至於李白就用咗鳳凰遊，鳳凰係神鳥，鳳去、鳳凰離去同李白自己本身冇乜大關係，同歷史嘅變遷都搭唔上，故此欠缺情感聯繫。此外，崔顥首句氣勢好宏大，黃鶴去一下子將鏡頭拉遠，空如黃鶴樓又聚焦到一個遺世獨立嘅小樓，非常有空間對比感。李白嘅首句鳳凰台上鳳凰遊，空間好局限，
視覺只係盤桓喺鳳凰台上空。下面嗰句又過於繁瑣，7個字包含3個資訊：鳳去鳳凰走咗，台空，鳳凰台空咗，江自流，江水仲喺度流，過於滿溢，俾讀者嘅想象空間唔多，都難以挑起對時間流逝嘅感嘆。含亂，李白呢句寫得十分平淡，吳宮花草埋幽徑，晉代衣冠成古丘，係一個普通嘅陳述句，淨係講咗朝代興衰嘅變化。呢度嘅動詞埋成寫得太實，冇絲眼可動，令讀者冇乜想象空間，而且都睇唔到呢種時過境遷同李白自己嘅情感聯繫。崔顥則進一步寫先人離去，凡人千載都無法成功咁尋師問道，更增添咗一絲凡人面對時間流逝嘅無奈之感。頸連三山半落青天外，二水中分白鷺洲。呢句景物描寫好靚，三山喺外面被雲霧遮擋，輪廓若隱若現。小舟將水中分成2道支流，上面有白鷺翻飛。唔理從語言結構、氣勢塑造嚟講，呢句景物描寫都十分精彩。美中不足係呢一聯喺詩意上嘅轉平平無奇。呢啲景物同上一句懷古有咩必然嘅關係呢？呢啲景物觸發咗點樣嘅情感呢？讀者好難品味到景與情嘅互動。尾聯總為浮雲能蔽日，長安不見使人愁。李白寫因為浮雲蔽日，所以自己看不見長安城。浮雲指小人，日就是君主朝廷。佢暗指小人當道影響朝廷，使得鳳凰飛走咗，佢亦回不到長安城。顯然此詩落腳的情感和佢個人仕途命運有關。呢種情感過於具體狹窄，好難引起大部分人嘅共鳴。但崔顥思鄉嘅情感卻係普遍存在，絕大多數人都會經歷過。呢種情感係永恆嘅，能夠引發情感共振。以上大家可以睇到，呢首詩每一聯都稍差火候。前面我哋講過，七律係李白最唔擅長嘅詩體，佢嘅歌行出神入化，絕句亦都極為超絕。如果唔係為咗同崔顥 PK， 佢完全可以用自己擅長嘅詩體創作。但如今我哋只能一碗嘆息，呢一首《登金陵鳳凰台》真係揚短避長之作，唔能夠顯現出大詩仙嗰種才華和氣派。下一集我哋要讀一首我心中嘅七律第一，杜甫嘅《登高》。杜甫與李白齊名，但擅長嘅詩體唔同，尤其功於七律嘅創作。我哋睇佢點樣將呢種詩體嘅特質發揮到淋漓盡致。多謝大家嘅收睇。如果大家中意呢期視頻，可以俾蔡老師一個一鍵3連。我哋下期再見。依家等我哋欣賞一下本集選詩嘅吟誦啦。登金陵鳳凰台，李白。鳳凰台上鳳凰遊，鳳去台空江自流。吳宮花草埋幽徑，晉代衣冠成古丘。三山半落青天外，二水中分白鷺洲。總為浮雲能蔽日，長安不見使人愁。